자리를 딱 잡고 있는데 우리 일행들이 도착했습니다. 여기 단양 생태공원이 약간 바뀌었어요. 원래 저쪽 초입 쪽으로 안녕. 관광버스다. 박스를 짜왔어? 딱 맞게? 이게 하도 트렁크에서 움직이니까 남편이 저기 박스를 짜왔어요. 트렁크를 싹 비우고 빗자루질을 하니까 엄청 깨끗해졌죠? 장 먼저 보고요. 짐 야무지게 꾸면서 단양으로 갑니다, 오늘. 와, 오늘은 사람이 진짜 많거든요. 저희가 어른 9명에 애들이 7명이기 때문에 장 볼 게 엄청 많습니다. 지금 카트 2개를 다 쓰고도 모자랄 것 같은데? 오늘 고기는 따로 그 도축장에서 공수 받았어. 이 구두는 뭐냐고 이런 거 봐. 저희가 작은 차를 끌고 와가지고 짐이 안 들어가는 거예요. 박스에 담으면. 그래서 그냥 뒷좌석에다 일단 이렇게 되는 대로 막 실었어요. 저기까지. 이 진짜 1톤 트럭 끌고 왔어야 되나봐. 차가 너무 커가지고, 그지? 테트리스를 다시 했거든요. 이 안에 다 안 들어가갖고 지금 식재료도 지금 여기에 엄청 많이 실려 있어요. 안에까지 한참 들어갔는데 우리 남편이 아까 만든다고 했던 게 여기 잘 만들었네. 하여튼 머리가 좋다니까. 이게 자꾸 뭘 꺼낼 때마다 걸리는 거예요, 밑에 다리가. 그래서 이렇게 위에다가 달아맸어요. 와 미치겠다 이거. 너무 맛있어? 너 언제 했어, 어머니 또? 갔다 와서 묻혔지. 이거 아침에 담궈놓고 가서 짜서. 와. 더담아 그거 좀. 여봐. 저희 오늘 단양으로 갑니다. 제가 단양에 마지막에 갔을 때 화장실이랑 이쪽을 리뉴얼 하고 있었거든요. 너무 궁금한 거예요. 그리고 1년 중에 저희가 단양을 꼬박꼬박 많이 가는 편인데 올해는 한 번도 못 갔어. 그래서 마지막으로 단풍 구경할 겸 갑니다. 짜주. 자, 이제 갑시다. 아이고. 아빠 이렇게 해주니까 얼마나 좋아. 그치? 맞다. 이거 보여드려야지. 그치? 우리 애들이 여기에 음료수도 넣어야 되고 올려놓을 게 많은데 아무것도 없잖아요. 그래서 저번에 휴게소에서 사서 밑에를 좀 수정을 해가지고요. 이렇게 딱 자리를 마련해 놨어요. 여기도 있고 여기 옆에 여기는 우리 시우 거. 야, 딱 좋은데? 여보 나랑 다르지 않아. 똑같다고. 이거 봐, 이게 김 여사가 하는 일이지. 이게 뭐야? 야, 또 이랬어. 자, 여기요. 안녕. 자, 이제 불 끌게요. 2시간 걸렸나? 와. 여러분, 오늘 보름달 떴어요. 여기 단양 생태공원이 약간 바뀌었어요. 원래 저쪽 초입 쪽으로 그 차박이나 캠핑이 가능했었는데 거기가 주차장으로 바뀌면서 캠핑이 안 되거든요. 그래서 이쪽 그 강가 근처 저 앞쪽으로 1열 정도를 캠핑을 하고 있고요. 여기는 원래도 됐었던 그 팥에석이 있는 그 자리예요. 이 넓은 공터. 또 집에서 가져온 반찬이 있어가지고 오늘 간단히 요거는 고추 장아찌 같은 건데 요건 양념한 거, 그리고 요거는 겉절이. 이렇게 해서 일단 일행들 오기 전에 저희는 진짜 조금만 먹으려고요. 너무 배가 고파. 남편이 손 떨린대요.
대박. 우와, 여기 고래가 나타났어. 카피바라도 나타났다. 안녕하세요. 캠핑카. 나는 이 연합회 이게 있길래 우리 무슨 지금 단속당하는 줄 알고. 둘이 다니기에 딱 좋다. 이제 밥을 먹고 나왔더니 좀 뭐가 보이네요. 아까 너무 당이 떨어져가지고 저기 위에 이렇게 산 위쪽으로 이렇게 구름 걸린 게 너무 이쁘죠? 그리고 저기 위에 이렇게 큰 달이, 구름달이 떴어요. 원래 여기 단양 생태공원은 저기 앞에 있는 저 다리가 되게 이쁜 거거든요. 근데 저희는 좀 다리랑 가장 먼 곳에 있습니다. 왔어! 자리를 딱 잡고 있는데 우리 일행들이 도착했습니다. 이리 반가울 수가. 저희는 버스 캠퍼들이에요. 자, 오늘은 45인승 버스 한 대, 35인승 버스 2대 이렇게 들어옵니다. 안녕! 관광 버스다. 하준! 너무 오랜만에 만났어요, 애들이. 제가 이 단양 생태공원을 좋아하는 이유는 일단은 야영하기에 부지가 너무 넓다 보니까 이렇게 지인분들과 같이 자리 잡기가 너무 좋아요. 눈치가 안 보여요, 일단은. 네, 저희는 좀 덩치가 크잖아요, 많이. 그러다 보니까 여기를 좀 선호하는 편입니다. 앞머리가 일로 들어가야 되죠? 문이 여기니까. 주차 완료. 확실히 또 센터는 45인승 버스가 자리 잡았어요. 서러워서 45인승으로 바꾸던지 해야지. 왜냐면 저희가 이 45인승 버스에다가 어닝을 칠 거거든요. 어닝이래. 타프를 칠 거거든요. 이 45인승 버스에 타프를 칠 거기 때문에 가운데에 45인승이 들어갔고 양쪽으로 저희 버스 그리고 하준네 버스 이렇게 버스 2개 해서 총 3대가요. 디귿자 구조로 베이스 캠프를 만들었습니다. 근데 여러분 오해하지 마세요. 저희만 이렇게 막 민폐스럽게 이렇게 하는 거 아니에요. 여기 부지가 굉장히 넓기 때문에요. 캠핑할 수 있는 공간이 아주 많습니다. 여기 지금 여기 다 캠핑하는 곳이에요. 다른 분들도 2팀, 3팀 이렇게 같이 오셔가지고 뭐 단체로 캠핑하고 그러실 수 있는 곳입니다. 저희만 이렇게 자리를 쓰고 있는 게 아니기 때문에 이 영상을 보시고 혹시 민폐다 이런 생각 안 하셨으면 좋겠습니다. 물론 저희가 제일 넓게 쓰고 있기는 하지만요. 예, 근데 자리가 굉장히 많다는 거 알아주셨으면 좋겠고요. 타프 치겠습니다. 저희 마곡에서 항상 치던 대형 타프. 안 맞았어. 안녕하세요. 이제 타프를 다 쳤어요. 오, 캠핑 분위기 제대로 내네. 뭐 이렇게 뭘 많이 챙겨왔어요? 또 이렇게 이쁘게 준비를 또 다 해왔네. 누가 이런 응? 디테일이야? 그러니까 요게 애기들 테이블이구나. 애기들 테이블이 제일 좋은 것 같은데요? 여기가 애들 거라고? 네, 여기가 애들. 어른은 어디예요? 어른은 어디 앉아요? 어른이. 못자리. 응? 우리 남편의 주방이 만들어졌습니다. 여기 셰프의 자리예요. 엄청 무게감 있는 자리라고 이 자리가. 이걸로 끝냈어. 하면서 하면 여기 손을 떨어요? 분량 나오려면은 막 한 번에 보면 안 돼. 역시 뭔가 알아. 이제 마지막 팀이 합류했습니다. 마지막 팀. 옷도 못 갈아입고 왔구나. 얘들아, 서우 오랜만이다 너. 우리 주원이네 텐트 텐드리를 시작하겠습니다. 짜자잔. 들어가고 싶어. 오, 너무 아늑해. 텐트가 최고다. 밑에 카페트까지 다 깔았고 에어 매트에 여기는 침대가 있습니다. 오늘 굉장히 인기가 좋을 예정입니다. 여기는. 야, 여보, 쯔유에 무에 양파에 다 들어갔네. 아빠가 그대 배고파서 안 됐어.
생일 축하합니다. 이러려고 얘기. 사랑하는 상남자 생일 축하합니다. 아 생일 축하드립니다. 형님이 다 하고 가시고 아 떡만 넣으래? 떡만 넣고. 자 식사하세요. 오늘 아침 메뉴는 미역국고 여기 약간 바뀌었거든요. 근데 일단 이쪽에 사람들이 많이 몰려 있으니까 확실히 캠핑하는 맛은 나요. 저기 화장실이 엄마 궁금해서 저번에 보니까 화장실 공사하고 있더라고. 음수대인가 개수대인가? 아무것도 안 써있네? 잘 나오네. 아, 화장실을 저쪽 공터에서 바로 올 수가 없네. 이게 이렇게 데크 따라서 쭉 올라가게 돼 있고 화장실이 좀 더 커졌네. 단양 생태공원이 좋은 게 이거거든요. 오수 배출구가 있단 말이지. 그래서 카라반 운영하시는 분들도 좋아요. 오수 배출구 이용 수칙 이렇게 바뀌었네. 오픈되어 있네. 여기 공공 화장실입니다. 돼 있죠? 배드맨스 이모한테 이겼어. 아, 내가 졌어. 봉사 나갔다 왔어요. 단양 발전을 위해서 애쓰는 도둑이에요, 도둑. 증정품이 온 거예요? 단양 청년회에서. 어머. 아, 또 우리 단양에서 저희한테까지 이렇게 또 증정품이 나왔습니다. 밥도 못 먹고 나갔다 왔다고 이렇게 보조 배터리와 그리고 이거는 시장 바구니 그리고 요거 무릎 담요 이렇게 해서 저희한테 증정품을 주셨어요. 저희는 지금 단양 생태공원에서 캠핑을 하다가 단양이 관광 특구인 거 다들 아시죠? 관광지가 굉장히 많아요. 그래서 2박 3일 일정이기 때문에 그냥 캠핑만 하면 아이들이 조금 지루할 수도 있어서 오늘 관광지 중에 아이들이 좋아할 만한 스카이워크를 한번 가보려고 해요. 여기에서 엄청 가깝거든요. 그래서 거기 한번 갔다가 다시 이쪽으로 복귀할 예정입니다. 스카이워크! 자, 출발합니다. 근데 여기는 예쁘게 들었다 단풍이 진짜 왼쪽도 진짜. 예쁘다. 여기 키 제한이 있거든요. 여기 만천하 슬라이드는 150cm 이상이야. 그래. 다른 아이들은 다 혼자 타셔야 되는데 괜찮으세요? 이렇게 동반 탑승을 할 때는 애기랑 엄마한테 이렇게 팔찌를 해줘요. 120 미만이라서 우린 둘이 같이. 이렇게 타는 거네. 재밌을 것 같아. 쭈루룩 앉아. 어린 애기들은 좀 무서울 수 있을 것 같아요. 설명하시는 게. 그래서 우리 애기 한 명은 안 타기로 했어요. 이게 동반 탑승은 120cm 미만까지만 되기 때문에 120이 넘어가면 혼자 타야 되거든요. 그래서 무서우면 안 타는 게 맞을 것 같아. 미라, 나 무서웠어. 아니야. 괜찮았어. 약간 놀랬어? 괜찮아? 이제 정상으로 갑니다. 일로 와, 시우야. 뒤에 같이 타자. 애기들은 타기가 좀 무서울 것 같아요. 근데 교육을 들어보고 못할 것 같으면 환불을 해주시거든요. 그러니까 꼭 못할 것 같으면 타지 말아야 돼. 도중에 멈출 수가 없어요. 내릴 수가 없어요. 오, 근데 이게 코너가 잘 가요, 방전님. 감사합니다. 좋은 시간 되세요.
기대를 크게 하진 않았거든요. 근데 애들이랑 같이 오니까 또 날씨가 좋을 때 오니까 너무 좋습니다. 그냥 캠핑만 하고 가시지들 마시고 이렇게 가까운데 잠깐 다녀오는 것도 좋을 것 같아요. 맞아. 진짜 가깝거든. 그지? 너 캠핑만 하는 것보다 낫지? 오! 와, 이 산 좀 봐. 와. 지금 아직 전망대까지 올라가지도 않았는데 와. 진짜 좋았다. 엄청 좋았습니다. Who try to stick around, chase you with the memory of them. 오늘 경치 너무 좋았어. 가볼만 할 때라 보니. 너무 괜찮은데? 아, 또 고기를 가져오셨어. 저희도 고기 엄청 많은데 오늘 집에 못 들어가 이게. 지금 이제 온 거야 집에서? 선우야, 카메라에 네가 딱 들어오니까 확 산다, 야. 감사합니다. 여태까지는 이제 아저씨들만 찍고 있다가 이게 청년 찍으니까 확 살아. 아유 어쩔 수 없이 내가 들어가야 되네 화면에 또. 기다려. 정확해. 쟤는 저거밖에 없어. 이건 소형용 메인 셰프님께서 하시는 목살미살. 야. 아까는 못 봤어. 그래서 그냥 목을 찢기로 잘라버렸어. 대표도 좀 많이 도와주고. 이게 다 위스키인데. 이거 다 세일 씨가 한 잔씩 다 먹고. 네, 먹어보죠. 이게 추천받은 술. 부드럽네 생각보다. 씻어야 되는데. 이 향은 바나나를 3일 동안 말려서 그늘에 이틀 다시 갔다가 네이버 어디 저기 후기 보신 아니 거예요? 아니 이게 제 그 독자적인 품평입니다. 바나나를 아까 뭐라 그랬지 내가 어디까지? 이마트로 갔는데. 오, 대박. 오, 너무 잘생. 청담동 스타일 이런 거였어? 놀고 있네. 놀고 있네 못 찾겠네. 놀고 있네 못 찾겠네. 놀고 있네 누구야? 오, 있던 텐트가 없어졌네. 오늘 아침은 좀 구름이 많이 꼈어요. 그냥 좀 어두워. 우와. 우와, 우와, 우와. 이렇게 가까이 날아? 저렇게 다니면서 텐트 위에 똥 싸는 거잖아. 오, 이 똥 싼 거 아니야 혹시? 저희는 2박 3일 동안의 일정을 끝으로 오늘 돌아갑니다. 너무 잘 묵었고요. 아주 즐거웠습니다. 단양군의 깊은 감사를 표하면서 다음에 또 놀러 오도록 하겠습니다.